స్త్రీ శక్తికి సంవత్సరం, రెట్టింపైన ఆత్మ గౌరవం, ఒక నిర్ణయం లక్షలాది మహిళలకు మరింత స్వేచ్ఛగా ముందుకు సాగే అవకాశమిచ్చింది. గత ఏడాది ఆగస్టు 15న మహిళల అభ్యున్నతి కోసం మొదలైన స్త్రీ శక్తి ప్రయాణం ఈ రోజు ఒక విజయ గాథగా మారింది. ఈ ఒక్క ఏడాదిలోనే 87.08 కోట్ల ఉచిత ప్రయాణాలు, అంటే ప్రతిరోజు సగటున 23.99 లక్షల మంది మహిళలు తమ గమ్యాలకు ఉచితంగా ప్రయాణించారు. ఉద్యోగానికి వెళ్లే అక్క, కాలేజీకి వెళ్లే చెల్లి, వ్యాపారం చేసే మహిళ, ఆస్పత్రికి వెళ్లే తల్లి, ఇలా వారి ప్రతి అడుగుకు స్త్రీ శక్తి ఒక తోడుగా నిలిచింది. గౌరవ ముఖ్యమంత్రి శ్రీ నారా చంద్రబాబు నాయుడు గారి నాయకత్వంలోని కూటమి ప్రభుత్వం మహిళల సంక్షేమం, సాధికారతకు పెద్దపీట వేస్తూ స్త్రీ శక్తి కోసం గత ఏడాది 3095 కోట్లు వెచ్చించింది. మహిళ అడుగు ముందుకు పడితే రాష్ట్రం అడుగు ముందుకు పడుతుంది. అందుకే ఆంధ్రప్రదేశ్ ప్రగతికి స్త్రీ శక్తి సూపర్ హిట్.